It's not yours, is it? It's not mine, it's his. All right. It's got a ticket on, isn't it? Don't forget to scan the QR code as well. All right. I'm gonna put it onto the YouTube, you know. Say that again, sorry? I'm gonna use it on the YouTube. Perfect, make sure you do. That's not my channel. Voice. আসসালামু আলাইকুম everyone, welcome to Hamida Shehna Vlogs. তো সকল কিতা খবর, বালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক বালা আছি আপনারার দোয়ায়, সবাইরে নিয়া আল্লাহর রহমতে। আর আশা করি আপনারাও অনেক অনেক বালা আছইন। আর সব সময় কামনা করি আল্লাহর কাছে আপনারা বালা থাকতা, আর আমার ফ্যামিলি লইয়া আমিও বালা থাকতাম। সো আজকে আবারও বরাবর মতন আপনারার সাথে একটা shopping blog share করাম। I hope সকলর কাছে বালা লাগবো। আর বালা লাগলে কিতা করতে অইবা, প্লিজ দয়া করে like, comment, share করতে অইবা, সাবস্ক্রাইব করতে অইবা যারা নতুন। আর আজকে এই ব্লগর মাঝে আছে, আমি বার্মিংহাম গেছলাম কিছু শপিং করার লাগি। আমরা ফ্যামিলি সবাই, আমার বোনের ফ্যামিলি প্লাস আমার ফ্যামিলি, আমরা সবাই গেছলাম। তো এখানে আমরা গেছি Birmingham Stafford road আর সোহো রোড। সোহো রোড ও সোহো রোড, আমি আসলে বালাটিকে প্রনাউন্স করতে পারছি কি কিতা জানি না। তারপরে আমরা গেছলাম কিছু ওয়েডিংর কিছু কাপড় চোপড় কিনার লাগি। সো নেক্সট আর কুনু ব্লগো ইনশাল্লাহ দেখাইমু কই যাইরাম ওয়েডিংও, কার wedding and bride নি না গ্রুমর ওয়েডিংও আমরা যাইরাম। ইনশাল্লাহ আপনারা আমার চ্যানেলটা নোটিফিকেশন বেলটা অন করে রাখলে অবশ্যই দেখতা পারবা। তো পুরা ভিডিওটা দেখতে থাকউক্কা, আশা করি সকলর কাছে বালা লাগবো ইনশাল্লাহ। দুলাভাই, আজকে আমারে কিতা লইয়া দিবা? মিষ্টি? না। মিষ্টি খাইয়ে। মিষ্টি খাইয়া আরো মোটা অই যাইমু, এমনেও ডায়েট করতাম চাইরাম। আজকে আমারে শাড়ি লইয়া দিবা, ও দেখউক্কা লেহেঙ্গা টেঙ্গা আইছে, ও ওটা। লেহেঙ্গা। ও দেখউক্কা যে সুন্দর সব। মাশাআল্লাহ, এত সুন্দর। ওকা হামাউক্কা, আফা হামাউক্কা, আমি আইরাম। আসলে ইটা ব্রাইডালর শপ মনে হয়, ওখান গিয়া দেখি ইনশাআল্লাহ, বালা লাগলে লইমু। So, আমরা ভিতরে হামাই। Thank you. নূর শপর নাম। অফ করিলে এরা আমার দিত না তুলবার। বাক্কা জাগায় নকল আটি আটি আইছি, কুনটা পাইছি না। এখন আরো দূরই যাইরাম আটি আটি, দেখা যাক কুনটা পাইনি। ইংল্যান্ডর মাঝে সবচেয়ে দামি টেম্পল তারা হিন্দু। উপর দেনে দেখরা না নি? ইটা 100% সোনা। সাউথলরটা নু তারা কয়। না, সাউথলরটা ওটা। লাগে তুমি আর শুয়ে না পাগল হয়ে গেলে। ওইগু তো যে বড়। সো, আমরা সোহো রোড মারিয়া কুনটা পাইছি না, এখন আইছি স্টাফোর্ড রোড, ওই যে আমার আফুর ঘরর কান্দাত। আর বেসিক্যালি আমি সকল শপও আমি আসলে তুলতাম পারি না, ওই তো শপ আছে খুব সুন্দর সুন্দর, আমি দেখাইরাম বারার বাজু খালি দেখতে পাররা। So, সব শপও তো তারা দেয় না এখন তুলবার। আমি কয়টা শপও চাইছিলাম তুলিয়া দেখাইতাম আপনারারে। তো আমার বইনাইন হামাইছইন অউ শপর মাঝে, যদি কুনুটা পাই ইনশাল্লাহ দেখাইমু। আর স্পেশালি আসলে আমরা ওয়েডিংও যাইতাম, ওয়েডিংর লাগি আইছি আর কি শপিং করাত। তো দেখি আমার মেয়ের লাগিও পাইরাম না, আমার লাগিও পাইরাম না, আমার বইনজিন, আমার বইনাইন সবাই আমরা চাইরাম। সো অত শর্ট টাইমে আসলে ওয়েডিংও কাপড় ইলান মিলে না। এটা খালি অর্ডার দেওয়া লাগে। সো দেখি কিতা পাই, পাইলে অবশ্যই আপনারারে দেখাইমু সুন্দর কিতা। আর দাম দরও একটু হাই আছে। সো দেখি কিতা পাইনি কোনটা। এখন তো ওয়েডিংর সিজন, সব শপর সামনে দি খালি ওয়েডিংর কাপড় অকল পাইবা। সো, আমরা সোহো road, Stafford road, অতা মারিয়া এখন আমরা আজাদো end of the day shopping করছি। কুনু শপিং পাইছি না। নাকি কুনু ওয়েডিংর কাপড় চোপড় ইতা আমরা যেলা চাইছলাম পাতলার মাঝে, এলান বেশি পাইছি না। সো, যত পাইছি, আলহামদুলিল্লাহ। এরপরে বেশি টাইম আমরা আজাদো স্পেন্ড করছি ঘরর শপিং করার লাগি। সবাই মিলে আজাদো শপিং করছি, আর তো এই আজাদো আর কয়েকজন আছে। আর এই তো আমি যাও, যাও, যাও। সব বন্ধ অই গেছে, এখন আমরা ঘরো যাইরামগি। আর আসলে আমরা wrong timing shopping করার লাগি আইছি, কোনটা পাইলাম না। এরপরে আমরা মাইকুটি যাইতাম আছলাম, টিস্যু বিস্যু লইবার লাগি, মাইকুটিও বন্ধ অই গেছে, নিয়ারলি 7:30, আর ইতা সবান বন্ধ। সো, মনের মতন জিনিস পাইলাম না। আসলে ওয়েডিংর লাগি কিছু জিনিস লইতে অইলে ইতা আগে অর্ডার করা লাগে। আর আমরা আসলে কুনু প্রিপারেশনও নাই শপিং, হঠাৎ করি আইছি আজকে শপিংও। কিতা কইন জি? তুমি বার্মিংহাম থাকো, তুমি পাইলায় না আমরার লাগি কুনতা। আমরারে আনাই নাইয়া। এখন আমরা খালি আজাদো শপিং কররাম। দুলাভাই, আজাদো শপিং। দেখি, ওয়েডিং নিবার লাগি আজাদো শপিং। ও দুলাভাই। আরো শপ। সোনা লইয়া দিলাইবা অইলে, আমরারে কাপড় লইয়া দিলা না। আমার দুলাভাই অত বড় কঞ্জুস, আমার দুলাভাই। এখন কাপড় লইয়া দিতাম না, সোনা লইয়া দিমু। আরে, আমরা যাইরামগি ঘরো গিয়া, আমার আফুর ঘরো বই আমরা চা নাস্তা করমু, পরে রাতকে বারই যাইমু। আর আমার বইনজি মেবি আবার ইউনিভার্সিটি যাইবাগি, তানরে মনে কইন আমরা নিয়া দিতাম অইবো। মেঘ আইছে নি? ইয়াল্লা, দুলাভাই, মেঘ আইছে, জলদি যাও। তারা মই বইনজিরে থইয়া আইছে করে দি। আর এখানে দেখতা পাররা একটা কারে তারা অত সুন্দর কইরা যে বস্তার কাপড় দিয়া কি কাভার কইরা রাখছে, অত সুন্দর কইরা, স্ক্যান মি লেখা আর কততা লেখা, অত সুন্দর, I don't know why. So, এই জাগাটা ইউনিভার্সিটির কান্দাত আছিল, তো আমার মেয়ে, বইনজিরে, মেয়ে কইরাম আল্লাহ, আমার বইনজিরে ইউনিভার্সিটি দেওয়ার লাগি আমরা আইছলাম, শপিং করে তানরে আবার তানর জাগা দিয়া কি আমরা ঘরো আইছিলাম। সো, হঠাৎ দেখলাম ওই কারটা, আর আমার দুলাভাই কইরা, "ফোন দাও, আমি তুমার লাগি ভিডিও করি, ওই গাড়িটা অত সুন্দর, তুমার চ্যানেলো তো অইবায় নে।" So, thank you so much দুলাভাই, আপনারে আবারও কইরাম আমারে রেকর্ড কইরা দেওয়ার লাগি। আর ফ্যামিলি মেম্বার সবাই ওই এখন আমারে অত সুন্দর কইরা হেল্প করা, আমার চ্যানেলটা গ্রো অওয়ার লাগি তারা আমার সহযোগিতা করইন। সো, আপনারাওরে কইরাম, প্লিজ বেশি বেশি কইরা শেয়ার করবা আর সাবস্ক্রাইবটা করবা ফ্যামিলি সবাইরে লইয়া। আর এই তো এখন আমরা আবার ঘরো যাইরামগি, দেখতা পাররা। আর যাওয়ার সময় প্রায় 2 ঘন্টা লাগি গেছে। আমরা ঘরো আওয়ার কিতা ট্রাফিক আছিল বেশি, যে জাগার মাঝে 1 আওয়ার 20 মিনিট লাগতো, ই জাগার মাঝে 2 আওয়ার 40 মিনিটর মতন লাগছে। অনেকটা বক বক করিলাইছি, বক বক করতে করতে এখন যাওয়ার পালা। আর এই তো দেখতা পাররা আমার কিছু কাপড় চোপড় আনছি, নেক্সট ভিডিওতে দেখবা পুরাটিকে আমি কোন কালার আনছি, ডিজাইন কিতা, কোন ধরনের কাপড়। সো এগুলা দেখাইমু নেক্সট ভিডিওতে ইনশাল্লাহ। আজকে এই পর্যন্ত, ভালা থাকুক্কা, সুস্থ থাকুক্কা, আসসালামু আলাইকুম, আল্লাহ হাফেজ।